아야. 그만. 아무도 믿어주지 않으면요? 나는 그 누가 뭐래도 그건 중요하지 않다고 나한테 말해줄 수 있는 사람, 그리고 나를 믿어줄 수 있는 사람, 그거면 돼. 하고 싶은 일만 하라는 게 아니야. 하기 싫은 일을 하는 만큼 네가 하고 싶은 일도. 지금 너한테 필요한 건 네 얘기를 들어줄 사람이야. 네가 맨날 속으로만 생각하고 또 생각하고 또 생각하고 밖으로 꺼내놓지 않으니까 네 마음이 점점 더 무거워질 수밖에 없지. 당신 마술을 믿습니까? 믿습니까? 너도 나를 못 믿어? 안 날아. 수만 알아. 예쁘다. 안 날아. 수만 알아. 안 날아.